సుధారణ హోమియో క్లినిక్ హోమియో మీకోసం డాక్టర్ పద్మజ. ఈరోజు మన టాపిక్ అండి స్నోరింగ్, అదే గురక. అందరికి కామన్గా ఉంటుంది కదా, చిన్నపిల్లల నుంచి పెద్దవాళ్ళ వరకు ఈ సమస్య చాలా మందికి ఉంటుంది. గురక గురక నార్మల్గా చిన్న సౌండ్ తోటి వస్తే అది ఓకే, అంటే మన వెనకాలకి పడుకున్నప్పుడు నాలుగు అడ్డుపడి అలాంటివి కూడా జరిగి, లేదంటే ఒళ్ళు అలిసి అలా కూడా రావచ్చు. దాన్ని పెద్ద కన్సిడర్ చేయక్కర్లేదు. బట్ కొంచెం ఎక్కువగా వచ్చి, లేదంటే గురక వచ్చి వచ్చి అలాగ సడన్గా ఆగిపోయి మళ్ళీ సివియర్గా వచ్చి ఇలాంటప్పుడు మాత్రం కొంచెం అది ఎందుకు వస్తుంది అన్నది మనం కాస్త చూసుకోవాల్సి వస్తుంది. గురకలో దానికి గురకకి ట్రీట్మెంట్ తీసుకుంటే మనకి ఇవి 3 లిక్విడ్స్ అనమాట. 3 లిక్విడ్స్ కూడా ఒక ఈక్వల్ పోర్షన్స్లో ఒక డబ్బాలో ఒక బాటిల్లో కలుపుకొని పెట్టుకొని రోజు తీసుకోవాలి. ఈ 3 లిక్విడ్స్ ఏంటంటే యాంటీమోనియం 30C లిక్విడ్, అండ్ ఓపియం 30C లిక్విడ్, అండ్ కాస్టికం 30C లిక్విడ్.